สวัสดีค่ะ เตรียมตอกก่อน เตรียมตอกมัดเข่าก่อน มันเป็นแนวความคิดมัน บางเทื่อเพิ่นว่าคันคิดผิด คันคิดผิด เพราะว่าเป็นไงล่ะว่า มันต้องดีประมาณนี้เด้ เอาอยู่บ่ เอาอยู่ เคยคือเลี้ยงกบสมัยหนึ่งไง เลี้ยงกบบ่ถึงย่ำตาพันเลย ตาถั่วขอขอลองตองเนียนที่เรียกกับมันคุยกันเรื่องวันไหน มึงตายแล้วกูจะไปหมกแมวว่าจะหมกไปหมกมา คือก็เป็นเจ้าพุ่มดอกกว่านะ มันบ่ถึงย่ำเนาะ โอ้ บ่กินเนี่ย โอ้ย บ่เป็นตัวเอง มันตั้งเก่ง มันตั้งเก่ง โอ้ย มันตอนนี้ว่ามันหนาวบ่กินเนี่ย มันว่า ตาถั่วแล้วมันมาร้องน้องแงงที่แรก ตาหลงว่าได้ตาย ต้องเห็นดิบเอาไปไปหมกเบิดเลย มันว่า หมกพ่อสองเดือนแล้วพี่น้อง มา มา พอดีแม่หลักกำลังมา มาจะโดนอะไร เขากินเนี่ยเขาบุกเนาะ เอา พี่น้อง เอามา มา หาหม่อง มา มา แล้วก็มานั่งก่อนว่า มานั่งก่อน กับว่าเว้าเรื่องความเฮาคิดว่ามันจะฟังคิดถือ พี่น้องเพิ่นเรียกว่าบ่ถือนำ ซ้ำกับบ้านฟาดที่แล้วว่าเขาวิเชียรมันเนี่ยหลายกว่าดอกกระเดียพะนะว่า ผักเขาวิเชียรจะหลายกว่าดอกกระเดีย ไปจองคิววันนี้สัปดาห์เลย เอาไปว่านไปได้หญ้าถ่วมเขา ไปผมก็เห็นครับแง่บาดอยู่แล้ว โอ้ย จะลามหัวใส่กับว่าได้ คนสิเว้าคืน ผู้ใดเราพาว่าเอาเขาวิเชียรไปว่านในถ่วมหญ้า มันสิไปถ่วมหญ้า แต่ปัจจุบันมันก็บ่ถ่วมเด้บัด โอ้ย เพิ่นเรียกว่าคิด ต้องคิด ต้องมีครูปรึกษาเด้ มีครูปรึกษา ผมไปนั่งนำไผบุ หม่องหนึ่งผมติ้วบ่ได้ครับ ก็เลยว่า โอ้ย เจ้าแกมันชั่ว มันก็สิว่าเพิ่น เพิ่นว่าเจ้าคือว่านั่นแท้ พะนะว่า ต้องมีที่ปรึกษา มีครูด้วย ที่ว่านเขาว่านแล้วก็ต้องเอาอิหยังเข้ามาใส่ คุ้ม คุ้ม พ่อใหญ่น้อยเอ้ย จะต้องว่าคุ้มคน คุ้มฮอดหญ้าบาด คุ้มหยัง คุ้มบ่อยู่ที่บัดฆ่าไปเอา มาหลายแนวที่จะต้องผิดศีลเบิดบาด คุ้มแล้วบ่แล้วมันสิมีการฆ่าอีก คันมันแก่มาฆ่าบ่ตายได้บัด โอ้ย พ่อใหญ่เอ้ย เอาโดนมาสิกระโดดลงไป เขาเรียกว่าคันมันแข็ง